পয়সা মাইয়া দিন, আমি ঘর কেমনে বানাইতাম? তো সুরজ আলীর কাছ থাকি টেকা ধার লইয়া। সুস্মিতা, ঠিক আছে, একটা জিনিস তো জানো, আমি সুরজ আলী, সময় মতো টেকা না পাইলে কিন্তু মানুষকেও শান্তি লাগে, সময় মতো টেকা দিবা। দেখিও, সুস্মিতা। কিতা ভাই, কই যাইতা, ভালা আছো নি? ওই তোর বাবা, ভালা আছি। আমরা যাইতাম সুরজ আলী চাচার গেছে, আমরার খুব একটা দরকার, বুঝছো নি? আমরার সেকেন্ড সেকেন্ড তো যার, অখন তো মাতাইও না। কিতা বা, কি আমার মতো? ওই তো চাচা, আসসালামু আলাইকুম। চাচা, তুমি কই? ওয়ালাইকুম আসসালাম রে বাবা। চাচা, কই বা? তুই ভালা আছিস? ওই চাচা, আছি ভালা। চাচা, মাতিও না, তুমি শুধু খাইয়া খাইয়া আমার উপরে কুনার ভিতরে ফালাই। আমি কি খাইলাম? আর তোমার উপরে বললো কিলা? বেদনা দিয়া আইছো। বেদনা ফিরে আইছো, চাচা। এখন কোন কামে আইছো রে বাবা, ওখান মাতো। চাচা, আইজ আমি কোন দোষ? কোন দরকারে আইছো? ও ভাই দি, ও ভাই দি, ও ভাই দি। ও ভাই দি। ও নি। আচ্ছা, চাচা। ও বে, ও। হ্যাঁ? কই আইছো কে দেখি না, চাচা, বুঝছো নি? ও, সুদর টেকা আর মাতাইছো নি? সুদর টেকা আর খাইরাম না, বাবা। তুমিও মাফ করতা, তোমার আল্লাহ মাফ করতো। আমরা শ্যাম্পু দি ধইয়া আমরার খাইছলত পরিবর্তন করি। যাও রে বাবা, যাও। তো ভালা থাকো। সালাম আলাইকুম। হ্যাঁ, ওয়ালাইকুম আসসালাম। নয়ন, কই গেলে রে? এদিন কুজন সুদ নিছি রে বেটায়। দিছে নি? টেকা আনিয়া দিছে নি? না। কথা আছিল কয় তারিখ দেওয়ার? 6 তারিখ দেওয়ার আছিল তো। আজকে 10 তারিখ হয়ে গেছে। 10 তারিখ হয়ে গেছে নি? সুদগুনটা হয়েছে দিত। আচ্ছা। আর রাস্তা পাইলে হয় সুদগুন দিত। আর ইয়ে হয়। আর ঘর থাকি আমার বোতলটা আনছেন। এদিন খাইছি যে একটা আনছিলাম বিদেশ থাকি, এটা আনি। যাও ভাই। ওটা আনছিলাম। আচ্ছা, তুই এখন যা, রাখি। না রে বাবা, ভালা নাই, শান্তি নাই। কেনে বা? সুদখুরর জ্বালায় তো টিকতাম পারলাম না। তো এক ঘর বাদ অইলে তো 40 ঘর বাদ অইবো। ওই সুদখুরা, সুদখুরা সামসায় মিলিয়া মদ খাইয়া মাইনষর উপরে অত্যাচার চালাইরা। বুঝছনি? ই তো বাদ অই গেছে পুরা। দেখো বা, তারা আমরারে লইয়া কিতা সমালোচনা করে। আমি লাল, মানুষর কথা চাচার গেছে গিয়া লাগাইতাম, এরার কথাও লাগাইনি, আইজ চাচার গেছে গিয়া। গাঁওর দুই ফুয়াইন্তে আমরা দুইজনরে লইয়া সমালোচনা করে। এ? কে গুয়ে? ও মখলেস আর মখলিসে। ও তারে এখনো ধরিয়া লইয়া। রে, দেখো, একজনে ফাটাইলা যেন আমারে, চাচা একজনে যেন আমারে ফাটাইলা যেন। রমজান অইয়া দিনো মদ খাইয়া অই যাইন টাল, আর এখন আমারে যেন ফাটাইলা। কিতা বা? কিতা দরকার? চাচা কইছলা রে বা, এদিন যাইতা তান গেছে। কিতা দরকার বলে? আচ্ছা, চলো, চলো ভাই। চাচা, ও চাচা, ঘরো নি? চাচা, ও চাচা। কে রে? আমি চাচা। কে তুই? ও, লাল নি বেটা? ও। আমি লই আইছি। আর হেরা কথা কইছিলাম, হেরা কই? হেরা কই? তারারে তো জানলাম না। তারা জানরায় না। না। তোকে আমি আনার কথা কইছিলাম। আমি তো যাইছিলাম। আর উবাও। তোমারে কইছিলাম বা। তুই কয় তারিখ কইছিলাম? আর 5টা দিন সময় দিলাম। 5 তারিখ। 6 তারিখ কথা আছে, 10 তারিখ গেছে। তুমি তো জানো, আমার নাম সুরুজ আলী। আমি মানুষর শান্তিকারী। আর তুমি, তোমারে কইছিলাম 6 তারিখ, তুমি 10 তারিখ গেল আইছো। তুমি ইয়ে করছো না। তারে মারছি, মারছি, তারে বাড়িত নিয়া দেও, বাড়িত নিয়া দেও, আর পরশু তো লই আইতো সব। যাও। আচ্ছা। দেখো, যা কইতাম। সুরুজ আলী, সুরুজ আলী, সুরুজ আলী, সুরুজ আলী, আস্তা জীবন তুমি নামাজ পড়ছো না, রোজা রাখছো না, মানুষর উপরে অত্যাচার করছো, সারা জীবন তুমি মানুষর উপরে অত্যাচার করছো, এখন আল্লাহ তোমার উপরে গজব নাজিল করছেন। হায় রে, কিতা স্বপ্ন দেখলাম। আমি এতদিন এত পাপ করতাম আছলাম। আল্লাহ, আজান অই গেছে। নামাজ পড়িয়া মাফ চাইলাম। চাচা, চাচা। টেকা কইছে ওই নৌকা তার টেকা, ওই নৌকা টেকা। এই যে। শুনো, তোমারেও বহুত দিন বহুত অপমান করছি রে বা। আমার ভাতিজা সবসময় লগে আছলা, রাগ করিও না। আর হে কই, তারে দেখা দিতাম আছলাম, তার উপরে বাক্কা অত্যাচার করছি। আল্লাহর গেছে মানুষর উপরে অত্যাচার, আল্লাহ হাদিসেও কইছেন যে মানুষর উপরে অত্যাচার করা, জুলুম করা ঠিক নায়। আর রোজা মাইয়া দিন, রোজাও রাখলাম। আসরর তো আজান অই গেছে, আমার ঘুম লাগি গেছে। আর ইয়ে করো, ও তা ঘরো আরো বোতল অকল যেন আছে মদর, ইটা ফালাই দেও। ইটা ঠিক নায়, হারাম ইটা, ইটা হারাম। লাল, সারা জীবন মাইনষর কথা চাচার গেছে গিয়া লাগাইলাম তাল। দেখো বা সুরুজ আলীর তাল। আগে নায় মদ খাইতা, আমিও থুড়া লুকাই লুকাই খাইতাম। অখন তাইনও খানি ছাড়িছইন। আল্লাহ। ইয়া আল্লাহ রে। তুমি এটা টাইম ছুটি তো পাইছে ভাই, রাগ করিও না, তোমারে মারছি। রাগ করিও না রে ভাই। আর সুদ লাগতো না তোমার। ধরো রে ভাই, তোমার লাগতো না তো, রাগ করিও না। আর তোমারে ভাই, রিঙ্কু তোমরা মারছো, আমার ভাতিজা আগে হইছে। এখন তোমারে রিঙ্কু তুকাইছিলাম মাকামুরি। এখন আল্লায় তো দেখছইন, তোমরা না দেখলেও আল্লায় দেখছইন। এখানো লাগি রাগ করিও না রে বা। আচ্ছা, আচ্ছা। রাগ করিও না, বুঝছো নি? না, না। যাই কি? দেখো রে বা, বেটা, আমি এখন তো সুদ খাওয়া আছি। এখন আল্লায় এমন এক ইয়ে করছে।